부상을 이겨내고 다시 도전한다는 게 너무 멋집니다. 대박. 영어로. 영어로. I'm so proud of you. 다치지 마세요. 힘내세요. 화이팅. 당신의 올림픽은 이미 대박입니다. 부상 없이 멋진 레이스 하세요. 이 선수 응원합니다. 또 정말 강신장일 것 같아요. 아, 나의 캠프. 알겠어. 다치지 마. 화이팅. 나 할게요. 포르쉐 아일린. 아일린 선수, 그동안 갈고 닦은 기량을 마음껏 펼치시길 바랍니다. 은퇴 후에도 많은 걸 해주세요. 부탁해요. 한국을 사랑하는 당신, 한국 사람 인정. 인정. 나의 캠프. viol계의 마련. 아멘. 아일린 선수. 원하는 자어.